남편이 잠버릇이 고약해요. 남편이 잠버릇이 고약해서 자다가 깨요. 남편이 잠버릇이 고약해서 항상 자다가 깨요. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 밤에 난 자다가 추워서 깨버렸어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 나는 침대에서 떨어졌어. 어젯밤 나는 침대에서 떨어졌어. 어젯밤 자면서 뒤척이다가 나는 침대에서 떨어졌어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 잠버릇이 고약해요. 남편이 잠버릇이 고약해요. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 잠버릇이 고약해서 항상 자다 갈게요. 남편이 돌아 누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아 누워서는 이불을 자기 쪽으로 끌어갔어. 밤새 남편이 돌아 누워서는 이불을 자기 쪽으로 끌어갔어. 밤에 난 자다가 추워서 깨버렸어. 나는 침대에서 떨어졌어. I fell out of bed. I fell out of bed. 어젯밤 나는 침대에서 떨어졌어. Last night I fell out of bed. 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 어젯밤 자면서 뒤척이다가 나는 침대에서 떨어졌어. Last night I was tossing and turning in my sleep and fell out of bed. Last night I was tossing and turning in my sleep and fell out of bed. Last night I was tossing and turning in my sleep and fell out of bed. Last night I was tossing and turning in my sleep and fell out of bed. 남편이 잠버릇이 고약해요. 남편이 잠버릇이 고약해서 자다가 깨요. 남편이 잠버릇이 고약해서 항상 자다가 깨요. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어가서 밤에 난 자다가 추워서 깨버렸어. So I woke up shivering in the middle of the night. During the night my husband rolled over and pulled the covers with him, so I woke up shivering in the middle of the night. 나는 침대에서 떨어졌어. I fell out of bed. I fell out of bed. 어젯밤 나는 침대에서 떨어졌어. Last night I fell out of bed. Last night I fell out of bed. 어젯밤 자면서 뒤척이다가 나는 침대에서 떨어졌어. Last night I was tossing and turning in my sleep and fell out of bed. Last night I was tossing and turning in my sleep and fell out of bed. 남편이 잠버릇이 고약해요. 남편이 잠버릇이 고약해서 자다가 깨요. 남편이 잠버릇이 고약해서 항상 자다가 깨요. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어가서 밤에 난 자다가 추워서 깨버렸어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. So I woke up shivering in the middle of the night. During the night, my husband rolled over and pulled the covers with him. So I woke up shivering in the middle of the night. 나는 침대에서 떨어졌어. I fell out of bed. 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 어젯밤 나는 침대에서 떨어졌어. 어젯밤 자면서 뒤척이다가 나는 침대에서 떨어졌어. Last night, I was tossing and turning in my sleep and fell out of bed. Last night, I was tossing and turning in my sleep and fell out of bed. Last night, I was tossing and turning in my sleep and fell out of bed. 남편이 잠버릇이 고약해요. 남편이 잠버릇이 고약해서 항상 자다 갈게요. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어가서 밤에 난 자다가 추워서 깨버렸어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 어젯밤 자면서 뒤척이다가 나는 침대에서 떨어졌어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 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 항상 자다가 깨요. 남편이 돌아 누워서는 이불을 자기 쪽으로 끌어갔어. 밤새 남편이 돌아 누워서는 이불을 자기 쪽으로 끌어갔어. 밤새 남편이 돌아 누워서는 이불을 자기 쪽으로 끌어가서 밤에 난 자다가 추워서 깨버렸어. 밤새 남편이 돌아 누워서 이불을 자기 쪽으로 끌어갔어. 나는 침대에서 떨어졌어. 어젯밤 나는 침대에서 떨어졌어. 어젯밤 자면서 뒤척이다가 나는 침대에서 떨어졌어. 나는 침대에서 떨어졌어. 나는 침대에서 떨어졌어. 나는 침대에서 떨어졌어. 나는 침대에 전해 Last night I was tossing and turning in my sleep and fell out of bed. 남편이 잠버릇이 고약해요. My husband rolls around in his sleep. 남편이 잠버릇이 고약해서 자다가 깨요. 남편이 잠버릇이 고약해서 항상 자다가 깨요. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어가서 밤에 난 자다가 두고. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 밤에 난 자다가 추워서 깨버렸어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 나는 침대에서 떨어졌어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 어젯밤 자면서 뒤척이다가 나는 침대에서 떨어졌어. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아누워서의 잔버릇이 고약해. 남편이 돌아누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 잠버릇이 고약해서 자다가 깨요. 남편이 잠버릇이 고약해서 항상 자다가 깨요. 남편이 돌아 누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아 누워서는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아 누워서는 이불을 자기 쪽으로 끌어가서 밤에 난 자다가 추워서 깨버렸어. 남편이 돌아오는 이불을 자기 쪽으로 끌어갔어. 남편이 돌아오는 이불을 자기 쪽으로 끌어갔어. 나는 침대에서 떨어졌어. 어젯밤 나는 침대에서 떨어졌어 어젯밤 자면서 뒤척이다가 나는 침대에서 떨어졌어 어젯밤 나는 침대에서 떨어졌어 어젯밤 나는 침대에서 떨어졌어